실제로 경계박에서 보고 있는 송풍기의 모습이고요. 시운전을 하고 나서 모든 영상을 끄고 있어서 어떻게 시공했는지를 한번 보여드리는 전체 영상이기도 합니다. 경계 밖에서 육안으로 봤었을 때 큰 적이 없이 잘 마무리했고요. 소음 데시벨도 목표 소음 방식 아래로 떨어져서 전체적으로 소리에 대한 만족도를 가지고 계시네요. 네, 이렇게 해서 저기 계단층까지 각 파트별로 들어 소리까지 다 측정했었을 때 안심할 수 있는 번호로 들어와서 그대로 정리하면 될 것 같습니다. 실제로 소음을 측정을 해서 이제 소음을 완료한 학교 현장입니다. 주변의 매미 소리 때문에 70dB 정도 나오고요. 뭐 전체적으로 했을 때 65dB 이하로 떨어지는데 오히려 송풍기 소음보다 주변으로부터의 매미 소리가 더 커서 제대로 된 소음이 잡히지 않고 있고, 경계박에 썼을 때는 68에서 65, 67 이 정도 나오니까요. 오히려 송풍기 소리보다 주변의 매미 소리가 더 큰 걸로 채집이 되고 있는 상태입니다.